โปก็มีเนาะ ปะญาติโยมในเมืองเจียงใหม่จะนัก มีแม่ออกคนนึ่ง อาตมาตักว่าแม่อายุเต้าใดปี๋นี้ เอา เปิ้นยกมือถาม เสียงนี้คุ้นๆ หลวงป้อออกวิทยุแม่นก่อ เอาว่า เออ เมื่อใดเวลาใด เมื่อเจ๊านี่เนาะ ตี้แผ่ผายายบุญหื้อแก่เจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา โอ้ แม่นละแม่ แม่ฟังกู้เจ๊า กู้เจ๊านะ แม่ออกอายุเต้าใดปี๋นี้ 80 ป๋าย เปิ้นยังฟังเลยนะ ตื่นเจ๊าเนาะ ก็ดีอกดีใจ๋ว่ะ ดีอกดีใจ๋ ม่วนใจ๋ ว่าสิ่งใดตี้เฮาทำลงไปแล้วนั้นน่ะ มีผู้ตี้หื้อก๋านสนับสนุน คือติดต๋ามฟัง ท่านตังหลาย มันเป๋นมังคละ เป๋นมงคลนะ ต่อชีวิตนะ ฉะนั้นอาตมาต้องขออนุโมทนาขอบใจ๋ ต่อญาติต่อโยมทุกท่านทุกคน เอาละ ต่อไปเฮาว่าไหว้พระเนาะ เอาไหว้พระ แล้วก็สวดมนต์ตวยกั๋นนะ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารัตถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปักขะโห ตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จามะนะโภ สกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จามะนะโภ สกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถาปะเร สมาธุเปกขะโพชฌังคา สัตเตเต สัพพะทัสสินา มุนินา สมมะทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเยนะ โถ โมคคัลลานัญจะกัสสะปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเข สัตตะเทสะเย เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชา ปิ เกลัญเยนะ ภิปิลิโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทัลลัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคะหัตถะกิเลสวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัจเจนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะ สัทธา โสตถี ภะวันตุ เต โดยพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ บทสวดสาธยายมนต์ โพชฌังคปริตร อันศักดิ์สิทธิ์บทนี้ และจิตตี้เป๋นสมาธิตั้งมั่น อาตมาขอถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอให้พระองค์จงทรงหายจากอาการพระประชวร มีพระสุขภาพพลามัยแข็งแรงดุจดั้งเดิม มีพระชนมายุยิ่งยืนนานได้ 125 พรรษายิ่งๆ ขึ้นไป ขอถวายพระพร กรมอุตุได้ประกาศบอกตักเตือน กรมอุตุได้ประกาศบอกตักเตือนว่า ฟ้าฝนเถิงตังเหนือบ่ค่อยมี แต่ภาคใต้เปิ้นมีอยู่เน่อ คือระมัดระวังระยะนี้ อุณหภูมิก่ำลังลดลง อย่างตะวานี้ก๋างวันลดมาเหลือ 33 ถ้าอู้เถิงปัจจุบันบ่าเดี่ยวนี้ 17 องศา 17 องศา แถวบริเวณหนองตองตะวาก็มีรายงานฝนตกแม้แต่หยดเดียวเม็ดเดียว ลมก็บ่แรงเนาะ ก็อยู่ต๋ามปกติ ตะวานี้ตั้งแต่เจ๊ามาเถิงเมื่อค่ำเมื่อคืน กี่งายแล้วก็ตึมไปไหนลง อยู่วัด ต้อนฮับเปิ้นมานิมนต์ปอยหลวงเน่อ ปอยหลวงนี่นักแต๊ๆ ปี๋นี้นะ จะไปก๊าน จะไปเบื่อ จะไปหน่ายนะญาติโยมเน่อ ตุ๊เจ้าก็จะตานตี้ศึกษาธรรมปฏิบัติธรรม เพราะป๋ายเดือนเมษา ก๋างเดือนเมษา วันตี้ 18 ตรงวันศุกร์เตรียมงาน วันตี้ 19 ตาครอบตาขัว วันตี้ 20 นะแห่ขวดตานข้าว ตั้งมงตกต้งตกถงเน่อ ก็เจิญจวนญาติโยมแฟนรายก๋านธรรมะนะ ไปร่วมกั๋นนะ ไปร่วมกั๋นเสริมสร้างบารมี ตานะบารมีนะ ไปสร้างบารมี หื้อแก่ตั๋วแก่ต๋น หื้อแก่กล้า อย่างน้อยเฮาได้ไปไหว้พระ แล้วก็สมาทานศีล ได้กิ๋นได้ตานร่วมกั๋น ก็นับเป๋นสิ่งตี้ดี เพราะก๋างเดือนเมษาเน่อ มีกุฏิสามหลังสี่หลัง ห้องน้ำ ศาลาวิหารนะ เสี้ยงไปจะนักหลัวเว้ย น้อยเปาะน้อย ก็ขึ้นหลักเจ็ดไปหลายหลักตวยกั๋น อู้เถิงปอยหลวงเนี่ยนัก ปี๋นี้เดือนมกราก็นัก กุมภาก็หลาย ลงนี่หลายวัดลง ต่างอำเภอต่างจังหวัดนัก ก็เป๋นเรื่องบุญเรื่องกุศลทั้งนั้น ถ้าไม่มีศรัทธาไม่อยากจะทำ ก็จะคิดไปในทางไม่ดี บางคนเปิ้นบอกงานบุญงานกุศล ผ้าป่ากฐิน งานนั้นงานนี้ โอ้ เป๋นโคตรเป๋นเกียรติ ตี้นั่งฟังเนี่ยว่า เปิงเปิ้นว่าผีข้างบนคนข้างลุ่ม ตุ๊เจ้า มีก๋านว่าเนาะ ค่ำตางก๋าง บุญคือความดีบ่ได้ค่ำกั๋น ก๋านกระทำ ทำแล้วแต่เจตนาของใผของมัน เฮาบ่หุม เฮาบ่ชอบ เฮาบ่เอา เฉยๆ ต้องไปเล่าไปว่าหยัง นี่ก็ขอฝากกับญาติกับโยมเน่อ ขึ้นแล้วก็เตศน์ไก๋กั๋น ลงขั้นไดไปก็จับเอาดี งานขาวดำตี้เกิดขึ้นกับหมู่บ้าน เปิ้นเอาสรีระร่างก๋ายมาไว้ตี้วัด คือแล้วนี่ก็เตศน์เป๋นธรรมเมืองและบรรยาย เตศน์เรื่องเสนามาคิกา เสนาโยม มีหมู่อามาตย์นั่นน่ะ เอามาคิกา อันขมเนี่ยมาถวายแก่พญาเจ้าบ้านเจ้าเมือง พญาได้รับมาอย่างอั้นก็แบ่งปั๋น เอ้า ต้านอามาตย์ตังหลาย เสนาตังหลาย เอาไปกิ๋นเน่อ พญาก็ขบมาคิกา ขมแก๊ก ขมแก๊ก ขมติดปากติดคอตวย พญาก็ลองว่า โอ้โห มาคิกานี่ลำแต๊ๆ หวาน โอ้ หวานแต๊ๆ เลยไปถามเหล่าเสนาอามาตย์ตังหลายว่า เป๋นยังไงต้านตังหลาย มาคิกานี่ มีรสชาติแล้ว หวานไหมเจ้าข้า หวานข้า หวานข้า ว่าตวยตาวพญาหมด เปิ้นว่าหวาน มันก็ว่าหวาน แต่จริงขมแก๊ก ขมติดปากติดคอ มันไปมีตี้ไหนมาคิกาหวาน พอดีมีเสนาหนุ่มคนนึ่ง ไหว้สาป้อพญาเป๋นเจ้า มาคิกาเนี่ยขม ติดปากติดคอตวย ตี้ป้ออามาตย์ตังหลายว่าตวยป้อพญานั้นก็ บารมีของป้อพญาเจ้ามันนัก เขาก็เลยต๋ามไป โอ้โห กูว่าผิดลองใจ๋สูสุขวาทตวยแล้วเนี่ย หัวหน้าว่าจาใด ขี้ข้าก็ว่าตวยอย่างอั้น มันถูก มันก็ยิ่งปากั๋นไปใหญ่ จะไปว่ามันผิดก็คือต้องผิด ถูกก็คือถูก ในตี้สุดมาญาติโยมเขาก็ป๊นโต้ษป๊นต๋าเนาะ เพราะเสนาหนุ่มคนเนี้ยได้อู้ได้จ๋าหื้อ แล้วก็ได้อู้เถิงเรื่องจีวิตของคนเฮา เถิงเรื่องความต๋าย ก็ยกเอาฮะเป๋นตั๋วอย่างว่าเนี้ย คนเฮานี่มันบ่อยากหื้อต๋าย แต่มันตึงต๋าย บางคนบ่อยากต๋ายก็ถูกประหารจีวิตเนี่ย ต๋ายโดยอุบัติเหตุก็มี ฆ่าตั๋วต๋ายก็มี หมดอายุขัยก็มี มันตึงสะปะสะเปด ฉะนั้นเมื่อเป๋นอย่างอี้ก็บ่ควรดีตั้งอยู่ในความประมาท ญาติโยมตังหลาย มีกำกำนึ่ง ตี้ตุ๊เจ้าเกยอู้จ๋าเรื่องก๋านทำสังฆเภท แต่จริงเรื่องเนี้ยเป๋นเรื่องของตุ๊เจ้าเน่อ ก๋านทำลายสงฆ์คือแตกแยก แตกความสามัคคีกั๋น ไปอยู่ร่วมกั๋น เป๋นหมู่เป๋นเหล่า ยุยงยุแย่ หลายสิ่งหลายอย่าง เหมือนกับพระเตวทัตแยกพระสงฆ์ตังหลายไป มันทำหื้อเกิดก๋านแตกแยก ก๋านวิวาทกั๋นขึ้น ก๋านกระทำอย่างเนี้ยเป๋นก๋านกระทำสังฆกรรม เป๋นกรรมตี้แยก เลยเป๋นอนันตริยกรรม เป๋นกรรมตี้หนัก ฉะนั้นญาติโยมตังหลาย ก๋านตี้สงฆ์แตกแยกกั๋นนั้น จะต้องมีอย่างน้อยพระสงฆ์ฝ่ายละสี่ห้ารูปขึ้นไป และคนตี้กระทำนั้นนะโยม จะต้องเป๋นพระภิกษุเหมือนกั๋นเต้าอั้น ไม่ได้เกี่ยวข้องกับญาติกับโยม รูปนึ่งก็ต้องก๋านตี้จะเป๋นใหญ่ ก็จึงจักนำเอาพระมาเข้ากับพวกของตั๋วเอง แล้วก็ประกาศแยกจากพระสงฆ์หมู่ใหญ่ เดิมก็อยู่ตวยกั๋นเนี่ย แล้วแยกกั๋นไปตั้งเป๋นนิกายนั้นนิกายนี้ขึ้นมา ตะกี้ได้บอกว่าเหมือนกับเตวทัตได้แยกสังฆะไป ถ้าใครโง่ไปอยู่กับผม คนฉลาดอยู่กับพระพุทธเจ้า ก๋านประพฤติอย่างเนี้ย มันเกิดกับพระสงฆ์ ในเมืองไทยเฮานี่ก็ยังมีเป๋นเตื้อเป๋นเตื้อ ก๋านกระทำสังฆเภทนี่ ทำได้เฉพาะภิกษุด้วยกั๋นเต้าอั้นเน่อ ซึ่งเป๋นผู้ตี้มีศีล มีอาจาระเสมอกั๋น มีสังวาสเสมอกั๋น อยู่สีมาเดียวกั๋น ส่วนคนอื่นนอกจากนี้ จะเป๋นเพียงภิกษุณีกา สิกขามากา สามเณรกา สามเณรี อุบาสก อุบาสิกากา หรือใผก็ต๋ามจะทำเพียงแต่แค่เป๋นผู้ตี้พยายามจะกระทำเต้านั้น ดังนั้นคนตี้จะกระทำสังฆเภท จะต้องเป๋นตุ๊เจ้า นั้นตุ๊เจ้าวัดไหนวัดใดหมู่ใด เหี่ยวไปยุยงยุแหย่หื้อตุ๊เจ้าแตกแยกกั๋น ก๋านทำสังฆเภทหื้อแตกแยกเป๋นกรรมหนัก ต๋ายแล้วห้ามสวรรค์ห้ามนิพพาน เพราะมันเป๋นอนันตริยกรรม ฉะนั้นตุ๊เจ้าจึงขอฝากไว้เน่อกับญาติกับโยม วันนี้ปี้น้อง บ้านล่ามจ๊าง วัดล่ามจ๊าง อำเภอเมือง จังหวัดลำพูน ปะตุ๊เจ้าเน่อ เมื่อคืนนี้นะ งานเข้ากรรมของต้านพระครูวัดล่ามจ๊าง ปะกั๋น ปะกั๋น เอาละ อายุ วรรณะ สุขะ พละ จุ่งบังเกิดมีแก่ต้านผู้ฟังทุกท่านทุกคน ปบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ วันนี้ผมเกษตรเพชรสำริด ขออนุญาตแชร์เรื่องบุญได้บุญ แชร์เรื่องบาปได้บาป ในส่วนของธรรมสาระวันนี้ ก็มีข้อมูลที่น่าสนใจนำมาฝากว่า ขยันทำบุญได้อะไร มีคำตอบ แต่ไม่ใช่คำตอบที่ผู้ดำเนินรายการตอบเอง แต่เป็นคำตอบของสมเด็จพระพุฒาจารย์โต พรหมรังสี วัดระฆังโฆสิตาราม กรุงเทพมหานคร ในสมัยอดีต ท่านได้เทศน์เรื่องทำบุญไว้ว่า ทำไมต้องทำบุญ เพราะบุญเป็นพลังงานที่มีพลังดึงดูดความเจริญมาสู่ชีวิต เป็นต้นเหตุแห่งความสุขความสำเร็จในชีวิต ถ้าบุญน้อยอุปสรรคในชีวิตก็มาก ถ้าบุญมากอุปสรรคในชีวิตก็น้อย ถ้าบุญอ่อนกำลังลงหรือบุญหมด บาปที่เคยทำไว้ก็จะได้โอกาสส่งผล ทำให้ชีวิตมีอุปสรรคต่างๆ นานา เช่น เจ็บไข้ได้ป่วย ไม่มีความสุข หมดอำนาจวาสนา เสียชื่อเสียงเกียรติยศ แม้คนรักก็หมดรัก แม้ทรัพย์ที่มีอยู่น้อยนิดก็ยังรักษาไว้ไม่ได้ ฉะนั้นการจะมีทรัพย์สมบัติทุกอย่างและความสมบูรณ์พร้อมในชีวิตก็ต้องมีบุญที่มากเพียงพอ ซึ่งไม่ว่าจะอยู่ในสถานภาพใดล้วนต้องอาศัยบุญทั้งนั้น ไม่ว่าจะอยากอยู่แบบพอมีพอกินหรือคิดจะเป็นเศรษฐี มหาเศรษฐีหรือพระเจ้าจักรพรรดิ แม้กระทั่งปรารถนาที่จะหมดกิเลส บรรลุมรรคผลนิพพาน เป็นพระอรหันต์ เป็นพระปัจเจกพุทธเจ้า เป็นพระสัมมาสัมพุทธเจ้า ก็ต้องมีบุญมากถึง บารมีมากถึง ถึงจะดำรงอยู่ในเหตุที่ดี ด้วยเหตุนี้เราจึงหลีกเลี่ยงไม่ได้ที่จะสั่งสมบุญ เพราะบุญคือเบื้องหลังความสุขความสำเร็จในชีวิตทุกระดับอย่างแท้จริง หลายท่านที่เล่นข้อมูลส่งต่อเรื่องบุญก็จะได้บุญ บุญและทานที่มีบังเกิดขึ้นในการส่งต่อเรื่องบุญก็ขอให้เป็นอภิมหาบุญ ขอให้ผู้ที่ส่งต่อมีความสุข มีความเจริญรุ่งเรือง ร่ำรวย มีความสุข